ఊరు కానీ ఊరు మా ఊరు పూర్తిగా మారిపోయింది గౌరవంగా బతికినన్నాళ్ళు బతికి ఆనవాళ్ళు కోల్పోయిన ఊరికి ఇప్పుడు ఏం పేరు పెడతారో ఊరు ఊరే కానప్పుడు ఆ ప్రస్తావన ఎందుకులేండి దశాబ్దాల నాటి చెట్లు కూలుతున్నాయి ప్రాణవాయువు కొరత ఏర్పడింది జల వనరులు అడగంటి పోతున్నాయి కలుషితమైన గాలి నీరు నేల పక్షుల జాడలు లేనే లేవు గులాబీల సువాసనలు లేవు పంట చేన్ల వింత వాసనలు లేవు వలస పోయిన శీతాకోక చిలుకలు కబేలాలకు తరలిన పశుసంపద బీళ్లైన పచ్చటి పంట పొలాలు వ్యవసాయం ఊసేలేని మా ఊరిలో దిక్కుమొక్కులేని కుటుంబాలెన్నో దయనీయ జీవితాల్లో చీకటి కమ్ము కొంది ఒక్కసారిగా నిత్యం వాహనాలు రణగున ధ్వనులు నాయకులు దళారులు కబ్జాదారులు నోట్ల కట్టలతో గాలం వేస్తున్నారు అమ్మటానికో కొనటానికో తెలియదు వీలుంటే కబ్జా చేయడానికో అమ్మేదెవరో కొనేదెవరో వస్తున్నారు పోతున్నారు అంతా అయోమయం అంతు పట్టని రహస్యం రాత్రికి రాత్రే సరిహద్దులు మార్చటం మరునాడే పత్రికల్లో టీవీల్లో ప్రకటించటం పర్యావసానం అదృశ్యమైన ఊరు అద్దాల భవంతులు లేస్తున్నాయి అద్దం లాంటి రోడ్లు వేస్తున్నారు చిటికెడు స్వార్థం కోసం రోజుకో చితిమంటలేస్తున్నది అది హత్యో ఆత్మహత్యో నైరాస్యంతో బతికిడ్చలేని ప్రజలు కాలే కడుపులు మండే ఆకలి అనివార్యమని తెలిసి కూడా ఆకలి చచ్చిపోయి చాలా కాలమైంది చల్లని తల్లి ఒడిలో ఒదిగిపోయి కేరింతలు మరిచిన చిన్నారులు ఏడవడానికే ఓపిక లేక కన్నీళ్లు కరువై ప్రజానీకం తేనె తుట్టెలా ముసిరన ఆలోచనలు వయసు మీద పడ్డ వృద్ధులు అసహాయత నిట్టూర్పులతో జీవత్సవాల్లా మారిన యువజనులు ఈ పూట ఎలా గడుస్తుందా పనీ పాట లేక బిక్కుబిక్కుమంటూ పెచ్చులుడిన గుమ్మాలకు అతుక్కుపోయి ఊరు ఊరు ఊరే గతి తప్పిపోయింది మృత్యు దేవతకు ప్రణమిల్లి రోగాల బారిన పడకుండా బాధలేని చావు ప్రసాదించమని బొడ్రాయికి మొక్కుతున్నారు